గుడ్ ఈవినింగ్, దిస్ ఇస్ సుధీర్ కుమార్, అమిగో సాయేష్. టుడే ఐ హ్యావ్ విత్ మీ మై కొలీగ్ అండ్ డియర్ ఫ్రెండ్ కళ్యాణ్. హలో సార్. హాయ్ సార్. సార్, ఇఫ్ యూ అబ్జర్వ్ యూపీఎస్సీ రిలీజ్డ్ కట్ ఆఫ్స్ కపుల్ ఆఫ్ డేస్ అగో, yes sir, what was your intake from the declining cut offs in the recent times? So as we all of us know, so the cut off is around 75 this year, right? And it's like a shock to most of the aspirants, going from 241 few years ago to 90s, then 80s, now it's 75. So people are like literally shell shocked. Nobody expected it to be 75. So it's definitely a shock to someone who is new to the field. But as we have understood the trend, 75 is not the real number, right? In my understanding, 75 is 75 this year purely because of CSAT. Okay. As many of the aspirants whom I spoke to after the marks were released, okay, their scores were around 90s, 90, 95. Majority of them had scores in 90s, but they couldn't clear CSAT. Oh. So because many have good GS scores but low CSAT scores, UPSC have to bring down the number to 75. Only then it found enough people who cleared both GS and CSAT. Those who got 67 in CSAT. Exactly, oh, right. So because of that, the number came down to 75. If not for CSAT, in my understanding or analysis, the cutoff would have been anywhere around 85 to 88, even in last year paper. Okay. So the extra 10 marks reduction in comparison to 22-21 is because of CSAT. So CSAT is a life changer literally this year in regards to cutoff. Okay. Since that is, we started our preparation. At that time, CSAT was considered in the final score. Yes, sir. Then it was made as a qualifying paper, yes. Right? Now, what would be the reason behind students underperforming in CSAT paper? Yeah, sir. Very good question. If you see the papers, right, the papers were actually liberal in a sense in 2013 to 2016. True. It's not that difficult. True. If you have bare minimum practice. But last year paper was extraordinarily tough in so many areas. Right. But one thing is, UPSC will not set a paper difficult in every area. If English is difficult, reasoning and maths are reasonable. If maths is really tough, so is English and reasoning must be easy. Especially last year, reasoning was very doable in comparison to earlier years. Okay. The thing is, in the exam hall, I believe students are not able to do the, you know, jump. They are stuck to one thing. I am very good at maths. I will only stay with maths. They are not even spending some time in paragraphs. So not even spending some time in reasoning. And again, as I said, like, you know, CSAT, especially in 2023, should not be a benchmark for students. Okay. And the most important thing is consistent effort, right? The thing is, CSAT is not something that you do, you know, just before the exam. It's something that you have to practice on a regular basis. Every Sunday from last 10 Sundays, in the next 10 Sundays, if you practice CSAT test, your mind will be tuned to writing, okay, 2:30 to 4:30, every Sunday I will write a CSAT test. Mix of reasoning, maths, English, everything combinedly. In my room, in luxurious space, I will do 10 problems 1 hour every day. That is one thing. Doing it for 2 hours is one thing. Just like getting that simulating exercise. Simulating, exactly, right, sir. So people are unable to fail. People are unable to understand that simple logic, and they will do only some sectional tests. Sectional tests will not help you in CSAT. But at the same time, the logic is, Sunday you have written a test, let's say dice problems. Okay. You fail to get the answers correctly. Monday to Saturday, you practice some dice problems. No? Exactly. Right. Next Sunday, if a question comes on dice, the chances are that you will get it correctly. But people assume that, okay, sir said Sunday I have to write a test, but I'm not working on them from Monday to Saturday. You forget that working on from Monday to Saturday is even more important than writing test writing on Sunday. Test on Sunday. Sir, that's a one more analysis. Okay. Yes, sir. Sir, if I go by cutoffs released by UPSC based on 2023 exam, what would be your suggestions to those students who are appearing in 2024 June? Yes, sir. So first of all, as I have said, 2023 paper should not be a benchmark. It should not set extraordinary, unnecessary fear in the mind of the student. It's still doable. Trust me, literally students who used to get good scores got good scores even in 2023 also. They are getting 100s, 90s, still the same numbers. So the thing is, your static should be same. The stronger, your static is your savior. The more stronger you are in static, the more safe you will be. Next, practice more, practice with more stamina. I will explain my statement.
నార్మల్లీ ఎర్లీ ఇయర్ వి యూస్ టు సజెస్ట్ లెట్స్ సే 2016 పేపర్ వేర్ వి ప్రాబబ్లీ స్కోర్డ్ 140 ఇస్ వెరీ ఈజీ, yes, yes, right? Get good scores. But if you see 2016 paper right now, you will feel it very silly. But in 2016, we used to do iteration 1, iteration 2, iteration 3. We had that time because the questions were very straightforward in nature. If I apply the same logic to 2023 paper, I won't get the time to probably do 3 revisions. Right? The paper is lengthy. True. The paper is tricky. More assertion and reasoning questions came, I think around 16 to 18. Yes. What happened in assertion and reasoning is, I need to know A, I need to know B, I need to know link between A and B. The thinking time will be more. It is killing a lot of time. Taking life, right? So, until 2016 low, if I can run 100 meters in 1 minute, okay, in 2023, I have to read 150 meters in 1 minute. Yes. That stamina needs to build. So, if I don't practice with that stamina or that thing in the mind, people are going still with that mindset, okay, I need to run only 100 meters. No, the paper will be lengthy. You may or may not do iterations like 1, 2, 3. Right? So, this is one thought process they have to develop. And second thing, they should not, first of all, panic. So basically, polity, history, geography, economy, environment, science and tech, these are your saviors. You should be very strong in them. So if the cutoff is 90, that means technically 45 questions net are correct, right? They are not expecting you to get all the 100 questions correct. What are the questions that you are going to leave? Let's say some in medieval India, some in current affairs, which are random, right? So I will go with the mindset that I will have only 90 questions to attempt in the exam hall. If I can attempt 10 more questions, that is bonus. I should not feel I have to attempt every question. Second, my polity, economy. If you see polity questions also, they are not directly from Lakshmikant. Some of them are from Lakshmikant, but they are extrapolated. Right? And the normal crowd wisdom is 7th schedule is like, you know, state, union list, concurrent list. Now, if you see last year CDS paper, which happened yesterday, I guess. They are asking what are the things that are under 7th schedule, which are under concurrent list, which are under state list. This kind of depth is not usually practiced by student. So take UPSC papers from CDS, CAPF, other papers of 2024, have a glance at them, prepare in that angle, you will definitely clear prelims in 2024. So if I have to put it in this way, peripheral preparation will not push you through prelims. Definitely, sir. Right. Yes, sir. Sir, we are listening to students who are attempting test series and they come to us saying that I was not able to get 70 marks, 80 marks. And the negatives are increasing test by test. Now, what could be the possible reason behind more negative marks among the students? Very good question, sir. Normally, mock tests are never equivalent to UPSC tests. Agreed. It's a simple common sense, sir. Let's say I will give you one entire year of time frame. Sudhir, sir, take May 2023 all the way till April 2024 and give me 10 strong polity questions. You will have the luxury of picking the finest questions. True. Right? But if I say, sir, give me 600 polity questions, what will you do? Of course, I will be diluting the content and the difficulty standards will come down. Come down, right? Why? Because you don't have a choice. You don't have the luxury. You have to go into the remotest corners. When you go into the remotest corners, you will pick up trivial questions. Yes. One full length test, I will make quality questions. 18 full length tests. How humanly can I create difficult. Humanly? It's not exactly possible for me to find new questions. So, because students equate, you know, X institute tests, even Amigos test series with UPSC, we can never compete. Why UPSC have asymmetry? It have an advantage of 1 year and only 10 questions from polity, 10 questions from geography, 10 questions from economy. Quality will be there in the questions, right? Or if nobody knows such questions, even I won't know it. So that is the luxury of UPSC. So never equate UPSC paper with the institute. So because you write more institute tests, you will feel that you have to remember every trivial detail. Normally here my suggestion for students is when you have 100 questions in a paper, focus only on 30 to 35 questions which are actually worth it. 70 questions are not worth it. Either they are too easy, either they are too much. The UPSC previous year question frequency will be there. In that frequency, only 30 to 35 questions will be there. If you can guess those questions and revise them, you should be bothered only about those 30. Not the extra questions or not the too easy questions. Sir, nobody is going to ask you what is the famous case of, you know, basic structure doctrine. Exactly. Right? But they might ask you some provisions of basic structure doctrine or application of basic structure doctrine. That is worthy question. If they ask a direct question, which case is related to, you know, basic structure, then I think that question should not be, you know, in your focus area. Okay. Sir, ippudu manam ee cutoff chuste, sir,
ఇనిషియలీ మై రియాక్షన్ వాస్ వై వర్ మెనీ స్టూడెంట్స్ హూ ప్రిపేర్ సీరియస్లీ కుడ్ నాట్ గెట్ ఈవెన్ 36 క్వశ్చన్స్ ఆర్ 38 క్వశ్చన్స్ రైట్ నెట్ కరెక్ట్ అవుట్ ఆఫ్ 100 ఇఫ్ యూ గెట్ 38 క్వశ్చన్స్ నెట్ కరెక్ట్ యూ విల్ క్వాలిఫై ఎగ్జామ్ దట్ ఈస్ వాట్ ద కట్ ఆఫ్ ఈస్ సేయింగ్ అంటే ఒక స్టూడెంట్ 38 క్వశ్చన్స్ కూడా కరెక్ట్ గా పెట్టలేడు అంటే అప్రోచ్ లో ప్రాబ్లం ఉందా లేకపోతే ద ఏరియాస్ వేర్ యు ఆర్ ప్రిపేరింగ్ ఆర్ దే నాట్ ఇన్ కన్సిస్టెన్సీ విత్ యూపీఎస్సీ క్వశ్చన్ పేపర్ ఓకే సో వెరీ గుడ్ క్వశ్చన్ సార్ అంటే ఇప్పుడు మనకు సాధారణంగా 75 మార్కులు కట్ ఆఫ్ అంటే ఏంటి అంటే ఒక 40 నెట్ క్వశ్చన్లు కరెక్ట్ పెట్టేస్తే చాలు అని చెప్పి కానీ ఎగ్జామ్ హాల్లో నేను 40 పెడుతున్నప్పుడు ఈ 40 చాలు నాకు తెలియదు సార్ నేను షూర్ షార్ట్ 100% నన్ను పెట్టిన 40 క్వశ్చన్లు పెడితే దాంట్లో 2-3 తప్పులు ఉంటాయి అంటే నేను ఇప్పుడు 60 or 70 పెట్టాలి ఇప్పుడు ఎగ్జామ్ హాల్లో నేను 70 పెట్టాలా 80 పెట్టాలా 90 పెట్టాలా అని ఎలా తెలుస్తుంది ఎగ్జాక్ట్లీ రైట్ సో ఎవడో టాపర్ చెప్తాడు 90 పెట్టిరా నీకు ఛాన్సెస్ పెరుగుతాయి అని చెప్పి అది ఎప్పుడు వర్తించింది 2016-17 లో వర్తిస్తుంది 2023 పేపర్లో నాకు ఆ ఫిల్టరింగ్ మెకానిజం ఏంటి రూల్ నెంబర్ 1 ఏంటి అంటే మనం కామన్ సోర్సెస్ చూద్దాం ఎన్సీఆర్టీ చదివావా స్టాండర్డ్ టెక్స్ట్ బుక్స్ రమేష్ సింగ్ లేకపోతే లక్ష్మీకాంత్ నితిన్ సింగ్ అని ఎలాంటి బుక్స్ చదివారా తర్వాత కరెంట్ అఫైర్స్ మ్యాగజైన్స్ న్యూస్ పేపర్స్ తిప్పుతారు అండ్ స్టాండర్డ్ గా అందరు రాసే మాక్ టెస్ట్లు రాస్తాము ఓపెన్ మార్క్స్ రాస్తాము లాస్ట్ లో కరెంట్ అఫైర్స్ రివిజన్ మెటీరియల్స్ వస్తే ఇవి తిప్పుతాను అంటే ఈ 6-7 సోర్సెస్ అయితే నేను తిప్పుతాను రైట్ ఇప్పుడు ఈ 6-7 సోర్సులు నేను చాలా గట్టిగా చదివా నేను గట్టిగా చదివిన కళ్యాణ్ని మీరు సుధీర్ సార్ మనం ఇద్దరం ఎగ్జామ్ హాల్కి వెళ్దాం ఒక క్వశ్చన్ చూశారు ఒక క్వశ్చన్ పియట్రా డూర్ అనో ఏదో ఉంది ఇది ఎన్సీఆర్టీ స్టఫ్ నాకు తెలుసు బేసల్ నామ్స్ అన్నారు తెలుసు అంటే నేను చదివిన సోర్సెస్ నుంచి వచ్చిన క్వశ్చన్లు మీకు తెలుసు అంటే సుధీర్ సార్కి తెలిస్తే కళ్యాణ్ సార్కి కూడా తెలుసు అని నాకు ఒక అవగాహన ఉంది రైట్ ఇప్పుడు 3 క్వశ్చన్ వచ్చింది డొనాల్డ్ ట్రంప్ ఇష్టమైన కూర ఏంటి అని చెప్పి అది ఎక్కడ మనం చదవలేదు అది మనకు అవసరం కూడా లేదు అలాంటి క్వశ్చన్ నాకు తెలియదు అంటే 90% ఎవరికి తెలియదు ఎందుకు అంత అంత ఇర్రిలవెంట్ క్వశ్చన్ తెలిసింది అంటే ఏదో నీకు అన్నెసెసరీ నాలెడ్జ్ ఎక్కువ ఉంది లేదా నువ్వు చదవాల్సినవి చదవలేదు రైట్ సో బికాస్ ఐ విల్ బి ఇన్ ఎ పొజిషన్ టు మెజర్ ఎవ్రీ క్వశ్చన్ లైక్ దిస్ ఇది ఆ కరెంట్ అఫైర్స్ నుంచి వచ్చింది ఇది ఇక్కడ నుంచి అడిగింటాడు ఇది దీన్ని కలిపాడు అంటే అలా 70 క్వశ్చన్లు నాకు తెలిసినవి పెట్టాను అనుకోండి మిగతా 30లో నేను రిస్క్ తీసుకోవచ్చు స్టూడెంట్స్కి ఏమైపోతుంది అంటే ఎగ్జామ్ హాల్లో ఈ ఫోమో ఫియర్ ఆఫ్ మిస్సింగ్ అవుట్ నేను ఇది చదవకపోతే నేను బాధపడతానేమో అని చెప్పి నానా మెటీరియల్స్ చదివేసి చదవాల్సినవి రివిజన్ చేయకుండా అటు డైరెక్ట్ క్వశ్చన్స్ మిస్ అవుతారు ఎగ్జాక్ట్లీ స్టాటిక్ మిస్ అవుతారు అండ్ నేను ఎప్పుడు చెప్పేది ఏంటి అంటే యావరేజ్ క్వశ్చన్ కాదు ఎక్స్ట్రాఆర్డినరీ క్వశ్చన్ ఉంటుంది చూసారా అంటే ఏదో ఒక ఎక్స్ట్రా ఇప్పుడు మా ఎన్సీఆర్టీలోంచి రాలేదు ఏదో ఉపేందర్ సింగ్ మెటీరియల్ నుంచి వచ్చింది కొత్త ఆవిడ బుక్ నుంచి వచ్చింది అన్నారు అనుకోండి ఇప్పుడు నీవు ఉపేందర్ సింగ్ గారి బుక్ చదువుతావా లేకపోతే ఉన్న 4 క్వశ్చన్లు కరెక్ట్ పెడతావా ఈ 4 క్వశ్చన్లు కరెక్ట్ అవ్వకుండా నువ్వు ఒక్కో క్వశ్చన్ కోసం వెంపర్లాడితే నీకు 4 తప్పుపోతాయి సో యూ విల్ ఆల్వేస్ ఫెయిల్ బికాస్ ఆఫ్ యువర్ స్టాటిక్ ఆర్ మోస్ట్ ఆబ్వియస్ కరెంట్ అఫైర్స్ నాట్ బికాస్ ఆఫ్ అవుట్లయర్స్ అంటే ఊరందరికీ తెలియని క్వశ్చన్ వల్ల నువ్వు ఎప్పుడు ఫెయిల్ కావు అందరూ పెట్టేది నువ్వు పెట్టలేకపోవటం వల్ల నువ్వు వెనకబడదు అంతే ఓకే సో యు ఆర్ వాడు ఫాస్ట్ గా పరిగెత్తట్లేదు నువ్వు స్లోగా పరిగెడుతున్నావు సార్ బిఫోర్ వి సమ్ అప్ ఈ టాపర్స్ చెప్తా ఉంటారు కదా విత్ డ్యూ రెస్పెక్ట్ టు దేర్ హార్డ్ వర్క్ అండ్ సక్సెస్ ఇన్ అటెంప్ట్ చేయండి అన్ అటెంప్ట్ చేయండి డోంట్ యు థింక్ దట్ స్టూడెంట్ హ్యాస్ టు హ్యావ్ దట్ విజ్డమ్ విత్ ఇన్ హిమ్సెల్ఫ్ ఆర్ హర్సెల్ఫ్ టు డిసైడ్ హౌ మెనీ క్వశ్చన్స్ షుడ్ బి అటెంప్టెడ్ బై లుకింగ్ అట్ ద పేపర్ వెరీ గుడ్ క్వశ్చన్ సార్ అంటే ఇప్పుడు ఎథిక్స్ లో మనకు ఒక టాపిక్ ఉంది ఎమోషనల్ ఇంటెలిజెన్స్ అని రైట్ సోషల్ ఇన్ఫ్లుయెన్స్ అండ్ పర్సువేషన్ నేను చెప్తాను సరే నాకు ర్యాంక్ వచ్చింది నేను ఏమన్నా మాట్లాడగలను ఎందుకు నా ముందు కెమెరా పెట్టాం అండ్ రైట్ నేను ఎవరిని టాపర్ని టాపర్ అంటే ఎన్సీఆర్టీలు బుక్కులు ప్రిలిమ్స్ లెవెల్ దాటి మెయిన్స్కి టెస్ట్ సిరీస్లు రాసి అక్కడ రివిజన్ చేసి ఇంటర్వ్యూ స్టేజ్కి వెళ్ళి అక్కడ కూడా అతను ఆవిడ బాగా కష్టపడి అక్కడ నిలబడి చెప్తున్నప్పుడు వాళ్ళ దృష్టికోణం వేరే ఉంటుంది అవును నేను న్యూస్ పేపర్ చదవండి అని చెప్పాను అనుకోండి యాజ్ ఎ టాపర్ నేను చెప్పే ఫ్రీక్వెన్సీ వేరు అది నీకు అర్థం కాదు నేను న్యూస్ పేపర్ అంటే కీవర్డ్స్ అవి పికప్ చేసుకుంటా వెరీ గుడ్ ఇప్పుడు మీరు చెప్పారు మీరు టాపర్ న్యూస్ పేపర్ చదవమన్నారు నాకేం అర్థం అవుతుంది అంటే మొత్తం చదవమన్నారు 3 గంటలు ఖర్చు పెట్టాలి టైం అనుకుంటా అది కరెక్ట్ కాదు కరెక్ట్ కాదు అండ్ ఇంకొకటి ఏమవుతుందంటే సార్ స్కిన్ ఇన్ ద గేమ్ అంటాం అంటే 22లో టాపర్ అయ్యాడు 21లో ఒక టాపర్ ఉన్నాడు 20లో ఒక టాపర్ ఉన్నారు వాళ్ళందరూ ప్రీవియస్ ఇయర్ క్వశ్చన్స్ చేశారు వర్కౌట్ అయ్యింది 2024లో నా గట్టి నమ్మకం ఏంటంటే ప్రీవియస్ ఇయర్ క్వశ్చన్ ట్రెండ్స్ ని బ్రేక్ చేద్దామని యూపీఎస్సీ వాడు ఒకవేళ పేపర్ సెట్ చేశాడు అనుకోండి యూ షుడ్ బి రెడీ ఫర్ దట్ ఎస్ రైట్ కానీ నాకు టాపర్స్ చెప్పారు
90 క్వశ్చన్లు పెట్టామని, అరే 23 24లో పేపర్ చాలా టఫ్ వచ్చింది, ఇప్పుడు సీసాట్ వచ్చినట్టు అన్ప్రెసిడెంటెడ్లీ టఫ్ వచ్చింది జిఎస్ కూడా, అప్పుడు నాకంటూ ఒక విచక్షణ ఉండాలి, ఏమని ఎగ్జామ్ హాల్లో నేను నమ్ముకున్న స్టాటిక్ నన్ను కాపాడాలి, నేను చదివిన కరెంట్ అఫైర్స్ లోంచి డైరెక్ట్ రావచ్చు ఇండైరెక్ట్ గా రావచ్చు అవి పెట్టాలి, ఇవి రెండూ తెలియకపోతే నేను కొన్ని ప్రీవియస్ ఇయర్ థీమ్స్ ఉంటాయి ఇప్పుడు కోరల్ రీఫ్స్ గురించో లేకపోతే ఇలా కొన్ని ఏరియాస్ ఉంటాయి వాటి గురించి అడిగిండొచ్చు అనుకుని నేను వాటిని గెస్ చేస్తాను, మిగతా అవి తెలియని వదిలేయడం ఉత్తమం. అంటే ఇఫ్ పేపర్ ఈస్ ఎక్స్ట్రీమ్లీ టఫ్ ఇన్ 2024, డోంట్ గెట్ ప్యానిక్ దో యు ఆర్ అటెంప్టింగ్ లెస్ నంబర్ ఆఫ్ క్వశ్చన్స్. డెఫినెట్లీ సార్, రైట్. అంటే ఆప్టిమమ్ గా 75 to 80 అనేది ఒకటి ఉంటుంది ఆప్టిమమ్, కానీ అది ఇప్పుడు పెయిర్ క్వశ్చన్స్ ఏ ఉన్నాయి సార్, నేను మళ్ళీ చెప్తాను అనాలిసిస్. ఏబిసిడి క్వశ్చన్లు అంటాం కదా, అంటే డైరెక్ట్ గా తెలుసా తెలియవా, ఒకప్పుడు అవి 40-45 ఉండేవి డిపెండింగ్ ఆన్ 2019 or 2020, రైట్. 60 క్వశ్చన్లు 20-23 పేపర్లలో ఎయిదర్ అసర్షన్ రీజనింగ్ ఉన్నాయి ఆర్ పెయిర్ క్వశ్చన్స్ ఉన్నాయి. 60 క్వశ్చన్లు, జస్ట్ ఇమాజిన్ 60 క్వశ్చన్స్, నాకు ఒకటో రెండో తెలిస్తే సరిపోదు, నాకు 4 తెలియాలి, రైట్, 4, 3 అన్ని తెలియాలి, అక్కడ నా గెస్ వర్క్ వర్కౌట్ అవ్వదు. అప్పుడు తక్కువ అటెంప్ట్ చేయడం బెటర్ కదా, తక్కువ అటెంప్ట్ చేయాలి, కానీ దాంట్లో కూడా కొన్నిసార్లు రిస్క్ తీసుకోవాలి. కానీ ఎన్ని రిస్క్ తీసుకోవాలి అంటే ఫస్ట్ రౌండ్ లో, అంటే నేను ఒక ఇప్పుడు ఒక రిస్క్ తీసుకోవడానికి నాకు ఒక స్థానం నిలబడాలి కదా, నేను నాకు ఒక 30 క్వశ్చన్ తెలుసు మొత్తం పేపర్ మీద, 30లో డౌటే లేదు, 30కి 30 కరెక్ట్ అవుతాయి, అవి సాధారణంగా స్టాటిక్ నుంచి ఉంటాయి, నాకు అంత స్ట్రాంగ్ స్టాటిక్ ఉంది అనుకోండి, దాని మీద నిలబడి నేను తర్వాత రాళ్ళు లేచిన తగులుతాయి, నాకు స్టాటిక్కే వీక్ ఉంది, పాలిటీలోనే నేను 70 క్వశ్చన్లు వదిలేసి వచ్చాను, దెన్ ఐఎమ్ గాన్. రెండు, ఇప్పుడు లాస్ట్ ఇయర్ ఒక క్వశ్చన్ ఉంది, మీరు ఒక పోలీస్ ఆఫీసర్ని ఇంపర్సనేట్ చేస్తే మిమ్మల్ని ఏ చట్టం కింద అరెస్ట్ చేయొచ్చు అని చెప్పి, అది సాధారణంగా మనం లక్ష్మీకాంత్లో చదవం, న్యూస్ పేపర్లో చాలా సార్లు చూస్తాం, మన యూపీఎస్సీ ర్యాంక్స్ వచ్చిన తర్వాత కూడా యూపీఎస్సీ ర్యాంకర్ లాగా ఒక తను దొంగగా వేశాడు అట్లా ఇట్లా అని చెప్పి, అవి ఏ చట్టం కింద అరెస్ట్ చేస్తారు అంటే యూపీఎస్సీ వాడు ఒక మెట్టు బయటకు వెళ్తున్నాడు. ఒకప్పుడు 10 లక్ష్మీకాంత్ క్వశ్చన్లు వస్తాయి, 10లో 9 కరెక్ట్ అవ్వాలి అని వెళ్లే మైండ్ సెట్ నుంచి ఇప్పుడు 10 పాలిటీ వస్తాయి, దాంట్లో అన్ని లక్ష్మీకాంత్ నుంచి రావు, లక్ష్మీకాంత్ ప్లస్ కరెంట్ అఫైర్స్ నుంచి కొన్ని వస్తాయి, కొన్ని లక్ష్మీకాంత్ బయట నుంచి వస్తాయి. సో యూఆర్ ట్రైయింగ్ టు సే యూ నీడ్ టు హావ్ ఓపెన్ మైండ్ సెట్ బిఫోర్ యూ గో టు ఎగ్జామ్. ఎస్, ఎగ్జాక్ట్లీ సార్. అంటే డోంట్ ప్రిపేర్ యూపీఎస్సీ ఫ్రమ్ కన్ఫైన్డ్ పాయింట్ ఆఫ్ వ్యూ. అంటే 2023 వరకు ఒకటి బ్లాక్ స్పాన్ ఈవెంట్ అంటాం, ఇప్పుడు కని విని ఎరగని ఈవెంట్ ఇక్కడ నుంచి మారిపోయింది. అంటే యూపీఎస్సీ 2023 2023 తర్వాత అని ఒక బెంచ్ మార్క్ తీసుకున్నాం అనుకోండి, బీ ఓపెన్ ఫర్ దట్. ఇప్పుడు ఎగ్జాంపుల్ చెప్తాను సార్, ఇప్పుడు హార్లిక్స్ కేసు జరుగుతుంది, మన గవర్నమెంట్ ఆఫ్ ఇండియా చెప్పింది వీటిని హెల్త్ డ్రింక్స్ అని పిలవకండి అని చెప్పి. ఇప్పుడు హెల్త్ డ్రింక్స్ అని వేటిని పిలవచ్చు, వేటిని పిలవకూడదు. ఇప్పుడు ఒక పెద్ద కంపెనీ షుగర్ యాడ్ చేస్తుంది సెరలాక్ ప్రోడక్ట్స్ లో అని చెప్పి ఒక న్యూస్ ఉంది. అంటే ఏంటి అంటే ఫుడ్ సేఫ్టీ స్టాండర్డ్స్ అథారిటీ ఆఫ్ ఇండియా వాళ్ళ పని ఏంటి, వాళ్ళు వేటిని అప్లై చేస్తున్నారు. అంటే కరెంట్ అఫైర్స్ లో ఉంది, న్యూస్ లో ఉంది, దీని నుంచి క్వశ్చన్ రావచ్చు. లేదా మన సింగపూర్ లో ఒక ఫేమస్ మసాలా బ్రాండ్ కంపెనీలో ఉన్న ఫుడ్ ఐటమ్స్ కార్సియోజెనిక్, దాని వల్ల క్యాన్సర్ వస్తుంది అని చెప్పి సింగపూర్ ఫుడ్ అథారిటీ చెప్పింది, కానీ ఇండియాలో అమ్ముతున్నారు. ఒక 3-4 టర్మ్స్ పేరు ఇచ్చి, బాబు ఇవి ఏంటి న్యూస్ లో ఉన్నాయి అంటే కార్సియోజెనిక్సా సాల్ట్సా సంథింగ్ సంథింగ్ అన్నాడు అనుకోండి, మనం గుర్తుపట్టగలుగుతాం. ఇది ఇలాంటి ఒక 5 క్వశ్చన్లు ఉంటాయి, ఆ 5 క్వశ్చన్లు మనకు బోనస్ 10 మార్కులు, రైట్. ఇప్పుడు 6th షెడ్యూల్ కోసం లడాక్ లో గొడవ జరుగుతుంది, లడాక్ లో 6th షెడ్యూల్ అసలు 6th షెడ్యూల్ ఇవ్వడం వల్ల లాభాలు ఏంటి నష్టాలు ఏంటి, ఒక మెయిన్స్ ఆన్సర్ లెవెల్లో మనం ప్రిపేర్ అయ్యామనుకోండి, ప్రిలిమ్స్ లో మీకు మంచి క్వశ్చన్ వచ్చే ఛాన్స్ ఉంది. ఓకే, ఈ క్యూరియాసిటీ డెవలప్ చేసుకోకుండా ఏదో ముందుగా టాపర్స్ ప్రీవియస్ ఇయర్స్ చేయమన్నారు అని నేను చదువుకుంటూ ప్రీవియస్ ఇయర్ క్వశ్చన్లనే పిహెచ్డి చేసుకుంటూ లైన్ బై లైన్ బట్టి కొడతానంటే వర్కౌట్ కాదు. యూపీఎస్సీ ఆల్సో వాచెస్ యూట్యూబ్, మీ వీడియో నా వీడియో కూడా యూట్యూబ్ చేసి చూడొచ్చు. బాబు పీవైక్యూల మీద ఇంత పడుతున్నారా, సరే ఎగ్జామినర్ పక్కన కూర్చోబెట్టుకొని ఒక్క పీవైక్యూ కూడా రిపీట్ కాకుండా పేపర్ సెట్ చేయండిరా అని చేయించుకోగల సత్తా ఉన్న టెక్నిక్స్. ఎగ్జాక్ట్లీ సార్, ఈ ట్రిక్స్ మీద ఎక్కువ ఆధారపడకండి, పడండి, ఒకటో రెండో రావచ్చు, లేదా 100 క్వశ్చన్లలో ఒక 3-4 ట్రిక్స్ వర్కౌట్ అవ్వచ్చు, దట్ డజంట్ మీన్ మిగతా 96 నేను ట్రిక్స్ వల్ల క్లియర్ అవుతానన్నది జరగదు. అండ్ చాలా మంది గమనించాల్సింది ఏంటి అంటే నాలెడ్జ్ ఇంక్రీజెస్ లక్. నేను ఎక్కడో ఏదో క్యూరియాసిటీగా ఎగ్జాంపుల్ చెప్తాను, మేఘాలయాలో రూట్ బ్రిడ్జెస్ క్వశ్చన్ వచ్చింది, ROI రూట్ బ్రిడ్జెస్, రైట్. ఆ క్వశ్చన్ వచ్చినప్పుడు నాకు ఎందుకో ఏదో బీబీసీ డాక్యుమెంటరీ చూసి నాకు తెలుసు అది అక్కడ ఉంది అని చెప్పి, వేరే ఫ్రెండ్ అడిగితే వాళ్ళ అన్నయ్య అక్కడ ఐపీఎస్ అనమాట, అందువల్ల అతనికి తెలుసు.
అంటే ఒకటే ఆన్సర్, డిఫరెంట్ సోర్సెస్ వల్ల బట్ యు గెట్ ది ఇన్ఫర్మేషన్ అండ్ నాలెడ్జ్ రైట్. అయితే చాలా మంది అక్కడ ఆగిపోతారు. ఎగ్జాక్ట్లీ. ఆ రూట్ బ్రిడ్జెస్ ఉన్నాయా, అవి ఏం ట్రీస్ అన్నది ఎవరు క్యూరియాసిటీతో తెలుసుకోరు. అంటే ఆ చెట్టు ఒక వేర్లని మనం బ్రిడ్జ్ లాగా అల్లించవచ్చు అంటే ఆ చెట్టుకు ఒక ప్రత్యేకత ఉంది. అసలు ఏం చెట్టు అది, ఇండియాలో వేరే చోట లేవా, అక్కడ మాత్రం అవి ఎందుకు ఉన్నాయి, అది ఏం ట్రీ, రబ్బర్ ట్రీనా వేరే ట్రీనా అని ఎవరు కనుక్కోరు. దట్ ఈస్ క్యూరియాసిటీ. దట్ క్యూరియాసిటీ షుడ్ నాట్ ఎండ్. ఎగ్జాక్ట్లీ. అది నేను తెలుసుకున్నాను అనుకోండి, ఆటోమేటిక్గా నాకు అది వర్కౌట్ అవుతుంది. వర్కౌట్ అవుతుంది. ఐ మీన్ ఐ విల్ క్లియర్ ప్లిమ్స్. నీకు ఎందుకు తెలుసు అది రబ్బర్ ట్రీనా ఇంకో ట్రీనా అంటే నాకు క్యూరియాసిటీ ఉంది, నేను నేర్చుకున్నా. ఇప్పుడు ఫుడ్ సేఫ్టీ వాళ్ళు ఒక దాన్ని బ్యాన్ చేశారు. ఎందుకు బ్యాన్ చేశారు, షుగర్ వల్ల ఏమవుతుంది నేను తెలుసుకున్నాను. దట్ ఈస్ మోర్ ఇంపార్టెంట్. కూర్చొని ఎంత బట్టి కొట్టినా కూడా యూ వోంట్ క్లియర్ ప్లిమ్స్. అంటే ఇది ఒక జడ్జిమెంటో లేకపోతే స్ట్రాంగ్ డెసిషన్ కాదు. నా ఆలోచన ఏంటంటే పునాది, స్టాటిక్ ఈజ్ యువర్ పునాది. కరెంట్ అఫైర్స్ ఒక సోర్స్ నుంచి చదవడం ఈజ్ వాల్యుయేషన్. కానీ నీ క్యూరియాసిటీ ఎప్పుడు నేను కాపాడుతుంది. And UPSC always beats us in common sense. Okay. Sir, before we sum up, one last question. Yes. What would be your advice to those students who are preparing for 2024 prelims? Since they got 50 odd days. Ee 50 days lo nen em cheyali? Right. So very good question, sir. Basic ga aithe, I will tell them to tune their mind to full length tests. Nuvvu entanna chadukoni ellu. Nuvvu chadivin danikante oka question ekkuve vastundi. Nuvvu chadivin dantlonchi raadu. Right? Kaani నువ్వు ఆ ఫుల్ లెంత్ టెస్ట్ రాస్తున్నప్పుడు నీ మొత్తం బ్రెయిన్లో మూలమూల ఉన్న నాలెడ్జ్ అంతా వాడి ఈ క్వశ్చన్ని నేను అటెంప్ట్ చేయొచ్చా, కనీసం ఎలిమినేట్ చేయొచ్చా, లేకపోతే ఒక లాజికల్ అసంప్షన్కి రావచ్చా. అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను చెప్పినట్టు మామిడి పళ్ళ మీద ఏ పౌడర్ చల్లితే అవి తొందరగా రైపెన్ అవుతాయి నాకు తెలుసు. రైట్. ఇప్పుడు నేను చెప్పినట్టు కార్సియోజెనిక్ మసాలాలో ఏం కలుపుతున్నారో తెలుసు. మోనోసోడియం గ్లూటామేట్, ఎంఎస్జీ ఇష్యూ ఉంది. ఈ మూడింటిని నాకు సపరేట్గా నాలెడ్జ్ ఉంది. ఇప్పుడు ఒక మాక్ టెస్ట్లో ఫుల్ లెంత్ టెస్ట్లో ఒక క్వశ్చన్ ఫ్రేమ్ చేశాడు అనుకోండి, ఇవి న్యూస్లో ఉన్నాయి ఇవేంటి అని చెప్పి, నేను ఇది పళ్ళ దగ్గర వినలేదు, లేకపోతే ఎంఎస్జీ దగ్గర వినలేదు, ఇక్కడ వినలేదు, ఇంకెక్కడ విన్నా అంటే ఆన్సర్ రైట్ అవుతుందని నేను అనను. కానీ ఆన్సర్ రైట్ అవ్వడం కోసం నేను నా బ్రెయిన్ వాడతా చూసారా. సో రిట్రీవ్ ఇన్ఫర్మేషన్ ఫ్రమ్ ఆల్ ద సోర్సెస్. నీకు మాక్సిమం ట్రై చేయి, పెట్టు ఆ క్వశ్చన్. ఓకే, తప్పైంది, బీ హ్యాపీ, నేర్చుకుంటావు. ఎస్. కానీ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే ఆ జర్నీ ఉంది చూసారా, ఆ క్వశ్చన్ కోసం నేను నా బ్రెయిన్ ని మొత్తం వాడానే ఆ ప్రాసెస్ నాకు ఎగ్జామ్ హాల్ లో చాలా హెల్ప్ అవుతుంది. థాట్ ప్రాసెస్ ఇన్ రిట్రీవింగ్ ఇన్ఫర్మేషన్. ఇలా కూడా దీన్ని అప్లై చేయొచ్చు. ఎంత క్రియేటివ్ గా నీ నాలెడ్జ్ ని పట్టుకొస్తావు. నీకున్న కొంచెం నాలెడ్జ్ ని కూడా మాక్సిమం అప్లై చేయడానికి ట్రై చేసినప్పుడు దట్ బిల్డ్స్ స్టామినా. ఇందాక నేను అన్నా చూసారా, 1 మినిట్లో 150 మీటర్లు పరిగెత్తాలి అని. దిస్ ఎక్సర్సైజ్ ఈజ్ వాట్ ఫుల్ లెంత్ టెస్ట్ విల్ హెల్ప్ యూ. ఓకే. ఇర్రెస్పెక్టివ్ ఆఫ్ ఇన్స్టిట్యూట్స్, ట్రై టు రైట్ గుడ్ స్టాండర్డ్ ఫుల్ లెంత్ టెస్ట్. రైట్. అట్లని చెప్పి రోజు రాయక్కర్లేదు, ఎవ్రీ థర్డ్ డే రాసినా కూడా క్వాలిటీ. అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే సార్, నేను పిల్లలకు చెప్పేది, నువ్వు ఒక మాక్ టెస్ట్ రాసావు, 60 మార్కులు వచ్చాయని ఏడ్చావు కదా, ఒక ఒక మెంటర్ దగ్గరకు వచ్చి 60 మార్కులు వచ్చాయని ఏడ్చావు. అంటే క్రిటిసిజం కాదు, నేను కూడా ఏడ్చిన రోజులు ఉన్నాయి, బట్ ఒక పాయింట్ తర్వాత వదిలేస్తాం వాటిని. ఇప్పుడు మళ్ళీ అదే పేపర్ నీకు ఇచ్చి 20 రోజుల తర్వాత ఆ టెస్ట్ రాయమంటే నీకు కనీసం 140 రావాలి. వస్తాయా? రాలేదు, రావు అన్నావు అంటే నువ్వు ఆ పేపర్ని సరిగ్గా చదవలేదు. 60-70 టెస్ట్లు రాసి రివిజన్ చేయకపోవడం, 30 టెస్ట్లే రాసి రివిజన్ చేయడం, నా ప్రకారం 30 టెస్ట్లు రాసి రివిజన్ చేయడం ఉత్తమం. ఐ యూస్ టు కాల్ దట్ యాస్ టేక్ అండ్ రీటేక్ స్ట్రాటజీ. రైట్ సార్, వెరీ గుడ్. దానివల్ల ఏమవుతుంది, నువ్వు ఒక టెస్ట్ రాసావు, దాని నుంచి నేర్చుకోవాల్సినవన్నీ నేర్చుకున్నావు, మళ్ళీ ఆ టెస్ట్ రాస్తే ఇంప్రూవ్ అవ్వాలి. కన్సల్టేషన్ అయిపోయింది కదా, రివిజన్ అయ్యింది. అది లేకుండా వదిలేసి ఏది పడితే అది నేను పరిగెడతాను అంటే యునో యు ఆర్ నాట్ గోయింగ్ టు మేక్ ఇట్. సో మీరు అడిగిన క్వశ్చన్ సమ్మరైజ్ చేస్తున్నాను, 50 రోజులు చాలా ఎక్కువ రోజులు. ఇట్స్ ఎ వెరీ గుడ్ టైమ్ టు క్లియర్ ప్రిలిమ్స్. ఫస్ట్ ఆఫ్ ఆల్ మైండ్ సెట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. నేను అవుతుంది అని దిగితేనే అవుతుంది. నేను ఆల్రెడీ జూన్ 16 గివప్ కొట్టేసి చదివితే సబ్ కాన్షియస్గా నేను ఎఫర్ట్ పెట్టాను. 100% మధ్యాహ్నం సీసాట్ పేపర్ అయ్యే వరకు ఎవరికి తెలియదు. కట్ ఆఫ్ 75కి వస్తుంది అని ఎవరు కలగనలేదు. సో ఇఫ్ సంబడి గేవ్ అప్ బికాస్ నా జిఎస్ పేపర్ సరిగ్గా వెళ్ళలేదు అని, దట్ లెడ్ టు ఫెయిల్యూర్ ఇన్ సీసాట్, హీ వుడ్ హ్యావ్ బిన్ ఎ ఫూల్. ఎస్. వై హీ వేస్టెడ్ హిస్ అటెంప్ట్. నాకు ఏమో చూద్దాం, సీసాట్ పేపర్ టఫ్ వస్తే కట్ ఆఫ్ కిందకి రావచ్చు, నేను ఫుల్ ఎఫర్ట్ పెట్టాలి. ఫస్ట్ థింగ్ ఈస్ మైండ్ సెట్లో 100% నమ్మాలి. 2, స్టాటిక్, పాలిటీ, హిస్టరీ, ఎకానమీ, జియోగ్రఫీ, ఎన్విరాన్మెంట్, ఆర్ట్ అండ్ కల్చర్, సైన్స్ అండ్ టెక్, ఇవి గట్టిగా చదువుకొని వెళ్ళాలి. మెడివల్ ఇండియా ఒక ఒక ఏమంటారు వైట్ ఎలిఫెంట్ ఐరావతం, దానికి ఎంత పెట్టినా తింటుంది, మార్కులు రావు. సో దాని లో ప్రొడక్టివిటీ, లో ప్రొడక్టివిటీ, కాస్ట్ బెనిఫిట్ రేషియో వేస్ట్. దాని బదులు నేను ఎన్విరాన్మెంట్ మీద, సైన్స్ అండ్ టెక్ మీద ఎక్కువ పెట్టుకుంటే లాభం, ఈల్డ్ ఉంటుంది, ఈల్డ్ ఉంటాయి. నెక్స్ట్ కరెంట్ అఫైర్స్ లో కూడా మళ్ళీ ఎకానమీ, పాలిటీ,
ఎన్విరాన్మెంట్, సైన్స్ అండ్ టెక్ వీటిల్లో ఎక్కువ వస్తాయి రైట్. దాని తర్వాత ఫుల్ లెంత్ టెస్ట్లు. ఫుల్ లెంత్ టెస్ట్ మళ్ళీ ఫుల్ లెంత్ టెస్ట్లు ఎందుకు ఇన్నిసార్లు ఎంఫసైజ్ చేస్తున్నానంటే, ఒక పేపర్ సెట్ చేసేవాడు నాలాంటి వాడు, మీ అలాంటి వాడు ఒక 15-20 ఏళ్ళ నుంచి ఫీల్డ్లో ఉండి ఒక టాపిక్ చూడంగానే ఇది ఇంపార్టెంట్ ఇది ఇంపార్టెంట్ కాదు అని తెలిసిన వ్యక్తి పేపర్స్ ఫిల్టర్ చేస్తున్నాడు. బికాస్ హీస్ ఫిల్టరింగ్ సచ్ పేపర్స్, 1000 టాపిక్లోంచి 100 ఇంపార్టెంట్ టాపిక్లు వాళ్ళు చెప్తున్నారు, వాటిని బాగా రివిజన్ చేసుకో అంతే. దట్ ఈస్ హౌ ఇట్ షుడ్ వర్క్అవుట్. ఓకే, థ్యాంక్ యూ వెరీ మచ్ సార్. So this is all about the strategy for the next upcoming 50 days for those students who are appearing for 2024 prelims in June. Stay tuned for more podcasts from Amigos. Thank you.